나는 쟤랑 친해져야 되겠다. 인생 목표가 생겼어. 활동 초기하게 놀아줘야 돼. 이렇게. 활동 초기하게 놀아줘야 돼. 금방 지치겠는데요. 너무 싫어? 너무 싫어? 응? 간다 간다 간다. 재밌지 재밌지 재밌지. 금방 친해지겠다. 간다 아이고. 이런 거 좋아해. 이런 거 좋아해. 좋아 좋아. 이런 거 좋아해. 웃는 목소리가 이쁘네. 얘기하니까. 이쁘? 이쁘어? 이쁘어. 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 벌써 힘든다. 이거는 24시간. 벌써 지치면 안 되죠. 이쁘어. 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 이제는 뭐 심부름은 기본이죠. 숨겼다. 먹으려고 갖고 왔는데. 너무 신나. 호흡이 못 되겠죠? 너무 신나. 너무 웃기다. 숨 어딨지? 없어. 숨 어디 갔지? 어딨지? 어딨지? 너무 웃기다. 너무 귀여워. 장난꾸러기 삼촌이거든요.